여기 봐봐요. 이렇게 조개가 큰 거 있어요. 돌에 큰 게 붙어있으면 이렇게 뜯어서요. 큰 거 이리 넣어. 주워서. 까지 말고. 손 상했어 엄마. 이리 와봐. 조개만 주워. 이리 와. 이런 거 주워. 이런 거. 붙어있어. 이런 거. 여기 있잖아 여기. 여기 있지? 아 이거 고등이다. 고등이네? 응. 여기도 있다. 고등 붙었다. 고등은 딱히 좋네. 고등 붙다라는 소리가 돼. 이런 거였어? 잘 왔네. 구름 하다가 손이 좀 상했어 내가. 고등도를. 여기는 고등도 주워. 커. 이 고등 둥글둥글한 거 삶아서. 국물에 먹어도 맛있어. 고등인데. 고등. 이파리만 있다. 던져갔네. 그래? 저번에 봤을 때 저쪽변에 엄청 많았거든. 고등이. 어. 여기 물이 많네. 큰 거. 고등 여기 상에 있다. 작은 건 하지마. 큰 것만. 아까 그걸 가져와서. 아 몰라. 아 몰라. 여기. 이렇게 해조류도 먹는 거. 다시마랑. 저쪽에 가면 저번에 엄청 많았어. 고등 큰 게 많았어. 작은 것은 하지 말고 큰 것만. 야 이 소라. 고등도 있네. 고등도 저장란이 있다. 다. 다 이렇게 붙어 있어요. 큰 것만 해. 작은 건 따지 말고. 소라도 붙어 있어. 어. 인차 먹자. 가자? 응 가자